นาศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกต๋น ทุกองค์ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่านตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุทั้งสองคลื่น คลื่นหลักนั้น เพื่อคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แหมคลื่นนั้นก็เป๋นคลื่นธรรมะสีขาวชาวประชา ตี้อาจารย์ท่านพระครูอภิวัฒน์ วัฒนวิกรม เจ้าอาวาสวัดปากทางเจริญ ได้เกาะลิงก์สัญญาณไปในเครือข่าย ในภาคเหนือทุกจังหวัด ทุกอำเภอตี้เกาะลิงก์สัญญาณส่งไป หื้อกับโยมป้อโยมแม่ได้รับฟัง ก็ขอขอบคุณในความเมตตาธรรมของเจ้าของสถานี อนุโมทนาบุญตวย วันนี้ก็มาอยู่กับก๋านกับต๋นตั๋วของอาตมาภาพ พระครูไพศาล สุตตกร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ ออกในนามคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย โยมป้อโยมแม่ เฮาก็มาอยู่รับกั๋น รับฟังกั๋น ก็ประมาณสัก 50 นาที ก็คือประมาณ 1 ชั่วโมง โดยประมาณ โดยประมาณก็คือคำว่าบ่ค่อยเต็มตี้เนาะ โดยประมาณ ต๋อนนี้ก็เวลา 17 นาฬิกา 11 นาที หรือว่า 5 โมงแลง 11 นาที วันนี้ก็มาอยู่กับกั๋นในเรื่องเกร็ดความฮู้ หื้อโยมป้อโยมแม่ได้รับฟังกั๋น โยมป้อโยมแม่ มีบทสวดมนต์หั้นบทนึ่ง เป๋นบทสวดมนต์ตี้มีความก๋ำลังใจ๋ และก่อหื้อเกิดแห่งคำว่า หายจากโรคภัยไข้เจ็บ นั้นก็คือบทโพชฌงค์ เป๋นพุทธวิธีเสริมสุขภาพ โพชฌังโค โยมป้อโยมแม่ก็คงจะได้รับฟังต๋อนตี้พระสงฆ์องค์ข้าเจ้านั้นสวด ถ้าโยมป้อโยมแม่สวดไว้เป๋นประจ๋ำ ก็ก่อหื้อเกิดแห่งความโรคภัยไข้เจ็บนั้นบ่ได้มาเบียดเบียน หรือตลอดบุคคลตี้มีโรคภัยไข้เจ็บมาเบียดเบียนก็จะหาย และก็เป๋นสิ่งตี้เฮาผ่อตี้มาตี้ไปในเรื่องโพชฌงค์นี้ ซึ่งเป๋นบทสาธยายตี้ต๋ามภาษาพระเรียกว่าโพชฌงคปริตร บทนี้นั้นมีเรื่องเหตุก๋ารณ์เกิดขึ้น มีเหตุก๋ารณ์เกิดขึ้นครั้งพุทธกาล นั้นก็คือ พระมหากัสสปะเถระ ผู้เป๋นอัครสาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้เกิดอาพาธ พระพุทธองค์นั้นก็ได้ทรงเสด็จนั้นไปเยี่ยม และก็ทรงแสดงเรื่องโพชฌงค์ และต๋อนสุดท้ายพระพุทธเจ้าก็ได้แสดงในเรื่องคำว่าโพชฌงค์ ต๋อนสุดท้ายพระมหากัสสปะนั้นก็หายจากโรคภัยไข้เจ็บ และก็มีพระโมคคัลลานะเถระเจ้า ผู้เป๋นอัครสาวกเบื้องซ้ายเช่นเดียวกั๋น ได้เกิดอาพาธ พระองค์นั้นก็ได้ทรงแสดง โพชฌงค์เหมือนกั๋น ก็หายจากโรคภัยไข้เจ็บ พุทธองค์แม้ตั๋วของพุทธองค์เองทรงอาพาธ ก็ได้ตรัสหื้อพระมหาจุนทะนั้น ซึ่งเป๋นพระเถระรูป พระเถระผู้ใหญ่รูปนึ่ง แสดงโพชฌงค์ถวาย พระพุทธองค์ก็หายประชวรเช่นเดียวกั๋น ทำไมเรื่องนี้เป๋นสิ่งตี้จะหันได้ว่าก๋านตี้แสดงเถิงโพชฌงค์ธรรมนี้ ทำไมก่อหื้อเกิดโรคหายภัยไข้เจ็บต่างๆ ศรัทธาญาติโยมตังหลาย ในความหมายของมัน มันเป๋นหลักธรรมตี้เฮาควรแสวงหาและก็ก่อหื้อเกิดแห่งกำว่าปัญญา หื้อทำหื้อจิตใจ๋ของเฮานั้นมีความกระจ่างใสขึ้น และมีความผ่องใสและรักษาจิตใจ๋ของเฮานั้นเอง โยมป้อโยมแม่ เฮาจะหันได้ว่า พุทธวิธีส่งเสริมสุขภาพ ธรรมดาชีวิตของผู้คนเฮานั้น มีกำว่ากายกับใจ๋ เป๋นสิ่งตี้อาศัยซึ่งกั๋นและกั๋น แต่เวลาพอร่างกายของเฮาเจ็บป่วยบ่สบาย คนเฮาทั่วไปนั้นมักจะหันได้ว่าเมื่อร่างกายบ่สบาย จะพาหื้อพานจิตใจ๋ของเฮานั้นบ่สบายไปตวย หรือว่าป่วยไปตวยนั่นเอง หรือทำหื้อจิตใจ๋ของเฮานั้นมีความเศร้าหมองและมีความกระวนกระวายกระสับกระส่าย ไปมากั๋นในทำนองว่ากั๋วต๋าย ศรัทธาญาติโยมตังหลาย มันก็ปาหื้อจิตใจ๋ของเฮานั้นพลอยป่วยลงไปต๋ามกาลเวลา หรือว่าป่วยไปตวยกับก๋าย ก็เลยบ่มีพลังตี้จะฮึดสู้กับโรคภัยไข้เจ็บ บางครั้งบางคราวบุคคลตี้ป่วยก๋าย และพานหื้อจิตใจ๋ของเฮานั้นมีความเศร้าหมองและก็ได้ฮับความป่วย บางครั้งบางคราวกิ๋นอาหารก็บ่ลำ ก็ทำหื้อร่างก๋ายผิวพรรณของเฮานั้นมีความผอมซูบซีบ แต่สิ่งตี้มันตรงกั๋นข้าม เฮาจะหันได้ว่าบางครั้งบางคราว ถ้าร่างก๋ายของเฮาก็ต๋าม จิตใจ๋ของเฮาก็ต๋าม ถ้าร่างก๋ายป่วย แต่จิตใจ๋ของเฮานั้นบ่ป่วย ก็จะสามารถตี้จะทำหื้อ เมื่อเฮามีจิตใจ๋พลัง และเฮามีก๋ำลังใจ๋ จะทำปาหื้อร่างก๋ายของเฮานั้นจะเจ็บป่วยได้ง่ายเกิดขึ้น เมื่อจิตใจ๋ของเฮานั้นมีความเบิกบาน โรคต่างๆ นานาบนโลกใบนี้เป๋นสิ่งตี้ผู้คนเฮาในอัตภาพแห่งความเป๋นมนุษย์ บ่สามารถตี้จะล่วงป๊นความป่วยความเจ็บสิ่งเหล่านี้นั้นไปได้ แต่สิ่งตี้ผู้คนเฮาสำคัญมากตี้สุดนั้นก็คือ ถ้าร่างก๋ายของเฮาป่วย แต่จิตใจ๋ของเฮายังบ่ป่วยเตื้อ เฮาก็ยังมีความฮึดสู้ และเฮามีก๋ำลังใจ๋ ตี้จะทำหื้อจิตใจ๋ของเฮานั้นมีความเบิกบาน มีจิตใจ๋นั้นผ่อนคลาย มีจิตใจ๋นั้นปล่อยวาง ว่ามันอยู่คนละส่วนกั๋นนั่นเอง เฮาจะหันได้ว่ายาตี้มีแห่งกำว่าก๋ำลังตี้บำรุงจิตใจ๋มากตี้สุดนั้นก็คือกำอู้กำจ๋าบุคคลรอบข้าง แต่สิ่งตี้สำคัญตี้สุดนั้นก็คือกำลังใจ๋จากต๋นตั๋วของเฮา โดยก๋านตี้เฮามีธรรมะ เฮาได้กึ๊ดว่า ร่างก๋ายของผู้คนเฮา ทุกสิ่งทุกอย่างมันบ่มีความเที่ยงแท้และแน่นอน ทุกสิ่งทุกอย่างมีความเปลี่ยนแปลงอยู่สม่ำเสมอ ถึงว่าร่างก๋ายของเฮาเจ็บป่วยวันนี้ แต่จิตใจ๋ของเฮานั้นมีความเบิกบาน และเฮาก่อหื้อเกิดเฮาว่า เถิงก๋ายเฮาป่วย แต่ใจ๋เฮาสู้ แต่สิ่งตี้อันตรายมากกว่านั้น บางครั้งบางคราวจิตใจ๋ของผู้คนเฮานั้นบ่เกิดความสู้ ปัญหาชีวิต และกระทำหื้อจิตใจ๋ของเฮานั้นป่วย เมื่อจิตใจ๋ของเฮานั้นป่วย ก็ปาหื้อร่างก๋ายของเฮานั้นล้มป่วยได้เข้าได้ง่าย เนี่ยก็เป๋นสิ่งตี้ผู้คนเฮานั้นได้หันว่าบางครั้งบางคราว เฮามีปัญหาเรื่องราวต่างๆ นานา จะเป๋นโรคภัยไข้เจ็บ หรือว่าจะเป๋นปัญหาและอุปสรรคในชีวิต สิ่งตี้สำคัญตี้สุดนั้นก็คือทำหื้อจิตใจ๋ของเฮานั้นมีความเบิกบาน ความเบิกบานแห่งจิตใจ๋ของเฮานั้น เฮาจะทำอย่างใดหื้อมีจิตใจ๋แห่งความเบิกบาน นั้นก็คือก๋านตี้เฮาป่อยอุปสรรคปัญหา และเฮากึ๊ดว่า ถ้าเฮากึ๊ดไปกึ๊ดมาก และเฮาจะได้ประโยชน์อะหยังเกิดขึ้นมา เพราะว่าปัญหาบางปัญหานั้น มันใจ๊เวลาในก๋านแก้ไข ปัญหาบางปัญหานั้นเฮาแก้ไขนั้นบ่ได้ อย่างเช่น ศรัทธาญาติโยมตังหลาย เฮามีปัญหาและอุปสรรคเกิดขึ้น เฮาบ่ได้อะหยังนวลดังใจ๋ แล้วเฮามีปาหื้อเฮานั้นเกิดโรคเครียด กำว่าโรคเครียด เป๋นโรคแห่งก๋านสะสมอยู่ในจิตใจ๋ พอกในจิตใจ๋ของผู้คนเฮา เถิงว่าจิตใจ๋มันเป๋นนามธรรม เป๋นสิ่งตี้เฮาแตะต้องมันบ่ได้ เมื่อความเครียดสะสมไป มันหมักหมมไป มันก็ก่อหื้อเกิดความเครียดสะสมเกิดขึ้น กระทำหื้อจิตใจ๋ของเฮานั้นมีความขุ่นมัว หลายๆ เรื่องราวต่างๆ นานา จ๋นตี้เฮาบ่มีแฮงกำว่า เฮาจะมีก๋านตี้เฮาจะชำระล้างจิตล้างใจ๋ของเฮา โดยก๋านตี้เฮาไปมองเรื่องอบายมุข อย่างเช่น บุคคลตี้มีสะสมความเครียดจะเป๋นอกหัก จะเป๋นในสิ่งตี้เฮาหวังและเฮาบ่ได้ เกิดความผิดหวังและเฮาไปเปิ้งตางบ้านสุราของมึนเมา หรือบางครั้งบางคราวเฮาไปลงกับครอบครัว ก็ไปลงกับบุคคลอื่น สิ่งเหล่านี้นั้นมันก็จะก่อหื้อเกิดแห่งกำว่า ยิ่งทำก็จะยิ่งเสีย แต่ถ้าว่าก๋านตี้เฮาจะชำระจิตนั้นได้ นั้นก็คือก๋านตี้เฮาไหว้พระสวดมนต์ ทำสมาธิ แผ่เมตต๋า ก็จะทำหื้อจิตใจ๋ของเฮานั้นได้เกิดแห่งกำว่า ชำระจิตของเฮาหื้อมีความผ่องใสนั้นเกิดขึ้น เมื่อเฮาชำระผ่องใส จิตใจ๋ของเฮานั้นผ่องใสเมื่อเกิดขึ้น ก็ทำหื้อจิตใจ๋ของเฮานั้นมีความเบิกบานนั่นเอง โยมป้อโยมแม่เฮาก็ลองสังเกต ถ้าเฮาเป๋นผู้ให้ เฮาเป๋นผู้ให้ เฮาก็จะมีความสบายใจ๋ในสิ่งตี้เฮานั้นให้ ให้ในตี้นี้ให้อภัยให้ หรือว่าให้ความรู้วิชา ให้สิ่งของต่างๆ นานา โยมป้อโยมแม่เฮาก็จะได้รับความอิ่มเอม ปีติปราโมทย์นั้นเกิดขึ้น นี่ก็คือเป๋นบุญประก๋านแรก เป๋นบุญหลักแรก ตี้เฮานั้นควรไตร่ตรองนั้นพิจารณาเกิดขึ้น กระทำหื้อจิตใจ๋ของเฮานั้นมีความเบิกบานนั่นเอง ปัญหาทุกปัญหานั้น มันก็จะต้องมีแห่งกำว่า ก๋านตี้เฮาถอยหลังมาตั้งสติ และเฮาก็พิจารณา เพราะว่าปัญหาทุกปัญหาทุกคนนั้น ย่อมเจอเหมือนกั๋นทุกคน แม้กระทั่งต๋นตั๋วของตุ๊เจ้า จะเป๋นอะหยังก็ต๋าม บ่สามารถตี้จะล่วงป๊นปัญหานั้นได้ คนนี้บ่มีปัญหา ก็หมายถึงบุคคลตี้เกิดมาแล้วบ่ทำอะหยังเสียเลย เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บุคคลคนนั้นจะเป๋นบุคคลทางด้านพิการ ตั้งแต่ก๋ำเนิดปัญญาอ่อนอย่างต่างๆ นานา และก็เป๋นสิ่งตี้มีอุปสรรคก็เช่นเดียวกั๋น ก็คือก๋านกิ๋นก๋านอยู่อย่างนี้เป๋นต้น ฉะนั้นศรัทธาญาติโยมตังหลาย ในตี้นี้แห่งกำว่าโพชฌงค์ ตี้พระองค์นั้นได้แสดงหื้อกับพระสาวกพระเถระ ตลอดจ๋นเถิงมีพระเถระผู้ใหญ่ พระจุนทะได้ ถวายโพชฌงค์แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเหตุเหล่านี้เป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นหลักธรรม ธรรมะตี้เฮารักษากายรักษาจิตของเฮา หื้อ เปิ้นฮ้องว่า หื้อเฮานั้นได้ฮู้ว่าสิ่งเหล่านี้เป๋นธรรมดาของชีวิต กำว่าโพชฌงค์กับองค์และโพธิ ซึ่งเป๋นศัพท์ตี้มันมีความแปลว่าองค์แห่งผู้ตรัสรู้ หรือองค์แห่งก๋านตรัสรู้ก็ได้ ถ้าเฮาอู้องค์แห่งกำว่าโพธิ ในตี้นี้ก็คือโพธิญาณ หรือหมายถึงองค์ประกอบแห่งหลักธรรมตี้เป๋นประกอบในก๋านเรื่องตรัสรู้นั่นเอง ถ้าแปลแหมอย่างก็คือโพชฌงค์แปลว่าความพร้อม ศรัทธาญาติโยมตังหลาย นี้ก็หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น แล้วลองเอาไปพิจารณาเด้อ ถ้าใผสวดบทแห่งกำว่าโพชฌงคปริตรนั้นได้ ก็ผ่อหนังสือก็ได้ ก็จะทำหื้อเฮานั้นโรคภัยไข้เจ็บบ่มาเบียดเบียน โพชฌังโค สติสังขโต ธัมมัง เนี่ยก็โยมป้อโยมแม่ก็ลองไปศึกษากั๋นเนาะ เอาต่อมาในเรื่องแห่งกำว่าพระเจ้ามิลินทปัญหา ตี้ได้ทูล ได้ตรัสถามกับพระนาคเสน ศรัทธาญาติโยมตังหลาย วันนั้นตุ๊เจ้าได้อู้ในประก๋านแรก ตี้พระเจ้ามิลินทปัญหาได้ตรัสถามว่า ญาณเกิดขึ้นแก่ผู้ใด ปัญญาก็เกิดขึ้น ญาณเกิดขึ้นแก่ผู้ใด ปัญญาก็เกิดขึ้นแก่ผู้นั้นหรือ พระนาคเสนก็ได้ทูลตอบบอกว่า ก็เป๋นอย่างนั้น ญาณอันใดปัญญาก็อันนั้น พระเจ้ามิลินทะได้ถามว่า โมหะ ก็คือความหลงของเขาจะหายไปหรือไม่ พระนาคเสนก็ได้ทูลตอบว่า เมื่อญาณเกิดขึ้น โมหะก็จะต้องดับไป เปรียบเสมือนกับแสงสว่างที่เกิดขึ้นในความมืดก็หายไป ปัญญาเองก็เหมือนเช่นเดียวกั๋น ตี้เฮาทำกิจเสร็จเรียบร้อย ก็โมหะนั้นก็ดับไป เหมือนคนจุดไฟเขียนจดหมายกลางคืน เมื่อเขียนเสร็จแล้วก็ต้องดับไฟ แต่จดหมายนั้นก็เขียนเพราะอาศัยแสงสว่าง เขียนได้ก็เพราะอาศัยแสงสว่างนั่นเอง แล้วก็มาต่อในเรื่องแห่งกำว่า พระเจ้ามิลินท์ได้ตรัสถามว่า ผู้ใดบ่ปิ๊กมาเกิดแหม เขาจะเสวยทุกขเวทนาหรือไม่ พระนาคเสนนั้นก็ได้ทูลตอบว่า เสวยบ้าง เสวยพ่อง บ่เสวยพ่อง ก็คือเสวยเวทนาที่มีกายเป๋นสมมุติฐาน ก็คือกายิกทุกข์ แล้วก็บ่เสวยเวทนาที่มีจิตเป๋นสมมุติฐาน ก็คือมันมีความทุกข์ทางใจ๋ สมดังที่พระพุทธองค์พระผู้มีพระภาคได้ตรัสว่า พระอรหันต์เสวยแต่เวทนาที่มีเกิดทางกายนั่นเอง เป๋นสมมุติฐานอย่างเดียว บ่เสวยเวทนาทางด้านจิตใจ๋ โยมป้อโยมแม่ ปัญหาในเรื่องนี้ ตุ๊เจ้าจะอธิบายเพิ่มเติมหื้อกับโยมป้อโยมแม่ นั้นก็คือกำว่า บุคคลที่บ่ได้ปิ๊กมาเกิดแหม ก็คือ เปิ้นฮ้องว่า พระอริยบุคคล หมายถึงเอาสมเด็จพระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระพุทธสาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ปิ๊กมาเกิด แล้วพระมิลินทะปันถามเลยว่า แล้วจะได้รับเรื่องทุกขเวทนานี้หรือไม่ พระนาคเสนก็ได้ตรัสตอบว่า ตราบใดถ้าว่า เปิ้นฮ้องว่า ร่างก๋ายยังมีอยู่ ธาตุบ่แตกสลาย ก็จะได้รับเวทนาทางก๋ายเต้าอั้น แต่ทางด้านจิตใจ๋นั้นบ่สามารถตี้จะเข้ากระทำนั้นได้ ก็คือบางครั้งบางคราวก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ทางด้านก๋าย อย่างเช่นโรคภัยไข้เจ็บ หรือว่ามีอะหยังมาทุบ หรือว่ามาทิ่มต๋ำหื้อเลือดออก มันก็เป๋นเวทนาทางด้านก๋ายเต้าอั้น แต่จิตใจ๋นั้นเป๋นพระอริยบุคคลไปเสียแล้ว บ่สามารถตี้จะทำอะหยังนั้นได้ ก็หมายถึงกำว่า จิตใจ๋บ่มีความทุกข์ บ่มีกิเลส บ่มีเครื่องเศร้าหมองตี้จะมาทำลายในจิตใจ๋ของอริยบุคคลนั้นได้ โยมป้อโยมแม่ก็คงจะเข้าใจ๋ในเรื่องนี้ เป๋นสิ่งตี้เฮาก็จะหันได้ว่า แต่ถ้าว่าเป๋นบุคคลธรรมดาของคนเฮา อะหยังตี้เข้ามากระทบ ทางด้านอายตนะภายในและภายนอกเข้ามากระทบกั๋น แล้วบางครั้งบางคราว เมื่อมันมีความกระทบกั๋นนั้นเกิดขึ้น เฮาก็บ่สามารถตี้จะล่วงป๊นแห่งกำว่าเวทนาแห่งความรู้สึก ความรู้สึกในตี้นี้คือหมายถึงกำว่า สิ่งตี้เฮาชอบใจ๋ก็เป๋นความสุข สิ่งตี้เฮาบ่ชอบใจ๋ก็เป๋นความทุกข์ และสิ่งเหล่านี้มันปะปนกั๋นไป แต่พระอริยบุคคล ก็ถือว่าบ่มีความสุขและบ่มีความทุกข์ แต่มีจิตใจ๋แห่งความเป๋นกลางๆ แต่ทางด้านก๋ายนั้นยังได้รับทุกขเวทนานั้นอยู่ ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นี้ก็คือก๋าน เปิ้นฮ้องว่าขันธ์ตังห้าของพระอริยบุคคลนั้น ได้ทำลายและดับสลายไป นี่แหละศรัทธาญาติโยมตังหลาย เหลือแต่แห่งกำว่า สิ่งตี้เปิ้นฮ้องว่า เมื่อปัญญาหรือญาณเป๋นเครื่องทำลายโมหะ เป๋นปัญญาตี้เกิด โมหะเนาะย่อมดับไป ถ้าเฮามาอู้ในเถิงสิ่งเหล่านี้ โยมป้อโยมแม่ เหตุปัจจัยตี้อุดหนุนอยู่กับปัญญาแสดงเต็มตั๋วนั้นก็คือเรียกว่าอสังขตธรรม พระอริยบุคคลนั้นบ่มีสิ้นไปแห่งก๋านปรุงแต่งไปต่างๆ นานา อสังขตธรรมก็คือบ่มีปัจจัยปรุงแต่ง ดูเหมือนจะมีอยู่สองอย่างเต้าอั้น ตี้เป๋นอสังขตธรรมตี้บ่มีแห่งกำว่าปรุงแต่ง โยมป้อโยมแม่นึกเถิงอะหยังพ่อง ตี้บ่มีจิตใจ๋ปรุงแต่ง นั้นก็คือ นึ่ง ก็คือกำว่าอากาศ สอง ก็คือนิพพาน อากาศ โยมป้อโยมแม่เฮาสัมผัสได้หรือไม่อากาศ เฮาก็บ่สามารถตี้จะสัมผัสได้ เพราะว่ามันเป๋นความว่างเปล่า และบางท่านบางคนบอกว่าถ้าบ่มีอากาศ แล้วเฮาจะมีออกซิเจนกา เฮาแตะต้องบ่ได้ ใช่ เถิงว่ามันมี แต่เฮาบ่สามารถตี้จะแตะต้องสิ่งเหล่านี้นั้นได้ อากาศเป๋นลมก็บ่ใจ้ บ่ใจ้เป๋นลม ตี้มันพัดพามานั้น เฮาฮ้องว่าอะหยัง ลมก็บ่ใจ้ ตี้มันพัดพาไว้หวั่นนั้นก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า มันเป๋นวาโย มันเป๋นลม ลมก็คือเป๋นสิ่งตี้เฮานั้นสมมุติกั๋นเกิดขึ้น บ่ใจ้ลักษณะแห่งกำว่าวาโยหรือ ปรมัตถ์วาโย ซึ่งมันเป๋นธาตุลมจริง แต่มีลักษณะ ถ้าเป๋นลักษณะแห่งกำว่าธาตุลม ก็โดยมีก๋านสังเกตก็คือมันมีลักษณะแห่งกำว่าเข่งตึง ยืดหยุ่น เหมือนกับมนุษย์ของผู้คนเฮา ตี้เฮาเดินได้ อู้ได้ เฮาเหยียดมือ หดมือ หดแขน งอแข้งงอขาต่างๆ นานา นี่ก็คือเป๋นอาก๋านของธาตุลม แต่อากาศตี้เฮาใจ๊หายใจ๋ทุกวันนี้ ถ้ามีลมปั๊ดมา ถามว่าอันนั้นมันเป๋นลม เฮาก็ฮู้ว่ามันเป๋นลม แท้ตี้จริงมันบ่ใจ้เป๋นลม แต่อะหยังเล่า ทำไมเฮาฮ้องว่าลมอะ ก็เพราะว่าเฮาเป๋นผู้สมมุติกั๋นเกิดขึ้นมา แล้วสิ่งตี้เฮาหันมันกระดิกดิ้นส่ายไปมา นั้นมันคืออะหยังเล่า มันก็คือเป๋นสังคตธรรม ก็คือเป๋นสิ่งตี้มีความปรุงแต่งนั้นเกิดขึ้น มันปรุงแต่งไปตี้ไหน ก็คือปรุงแต่งไปตี้จิตใจ๋ของผู้คนเฮา หันใบไม้พัดไปพัดมา และมีอากาศเย็นสบาย เฮาก็ฮ้องว่าลม แท้ตี้จริงธาตุลมตี้มันมีลักษณะของมันแท้จริงก็คือมีความตรึง มีความยืดหยุ่น ก็คือผ่อในร่างกายต๋นตั๋วของผู้คนเฮา เฮามีตวยกั๋นธาตุสี่ ธาตุใดธาตุนึ่งมีความมากเกินไป มันก็ก่อหื้อเกิดแห่งกำว่าโรคภัยไข้เจ็บของเฮานั้นเกิดขึ้น มันก็คือบ่มีความสมดุลกั๋น ตี้ภาษาจีนเรียกว่าหินหยาง โยมป้อโยมแม่ แต่แห่งกำว่า อากาศและนิพพานเป๋นสิ่งตี้บ่มีปัจจัยอะหยังเป๋นตั๋วปรุงแต่ง และเป๋นสิ่งตี้เฮาจะหันได้ว่ามันบ่มีตั๋วต๋น และมันบ่สามารถตี้จะปรากฏได้ ศรัทธาญาติโยมตังหลาย มีคัมภีร์อุทานว่า ตี้พระผู้มีพระภาคตรัสว่า ภิกษุตังหลาย อายตนะนั้นมีอยู่ แต่ไม่ใช่ดิน น้ำ ลม ไฟ ไม่ใช่อากาศ ไม่ใช่อากาสายตนะ ไม่ใช่วิญญาณัญจายตนะ ไม่ใช่อาภิญญาจัจจายตนะ นี่ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า แล้วบ่ใจ้เนวสัญญานาสัญญายตนะ บ่ใจ้โลกนี้ บ่ใจ้โลกอื่น บ่ใจ้ดวงจันทร์ ดวงอาทิตย์ ตี้สภาพตี้พระองค์กล่าวมา บ่ได้มา บ่ได้ไป บ่ได้ตั้งอยู่ บ่ได้จุติ บ่อุบัติเกิดขึ้น อันนี้ก็หมายถึงแห่งกำว่านิพพานนั่นเอง ศรัทธาญาติโยมตังหลาย ในเรื่องนี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่านิพพานกับอากาศ บ่มีแห่งกำว่าจุติ อายตนะในตี้นี้ ครูบาอาจ๋ารย์ได้อู้เถิงหมายเถิงกำว่านิพพานนั่นเอง ศรัทธาญาติโยมตังหลาย ในเรื่องนี้เนี่ยก็เป๋นสิ่งตี้เฮาก็ลองตึกดูสังเกต หันได้ว่านิพพานกับอากาศ เป๋นสิ่งตี้มันมีอยู่ และเป๋นสิ่งตี้เฮาแตะต้องบ่หันเป๋นรูปธรรมนั้นได้ แต่มันเป๋นสิ่งตี้บ่มีปัจจัยปรุงแต่ง อาสังขายตนะ ศรัทธาญาติโยมตังหลาย กำว่าสังขายตนะก็คือบ่มี จิตใจ๋ปรุงแต่ง ถ้าว่าเฮาเป๋นปุถุชน บุคคลผู้มากหนาด้วยกิเลส ถ้าเฮาเป๋นอธปุถุชน บุคคลผู้มืดบอด และบ่หันหนตาง แสงสว่างตี้จะออกแห่งวัฏสงสาร และบ่ได้อบรมทางด้านจิตใจ๋ แต่ถ้าว่าเฮาเป๋นกัลยาณปุถุชน บุคคลเฮาเหมือนโยมป้อโยมแม่ผู้ฮับฟังอยู่ ยังได้สั่งสมบุญกุศล ได้อบรมจิตใจ๋ เฮาก็เป๋นสิ่งตี้เฮาก็จะกั๋นได้ว่า ถ้าว่าเฮาบำเพ็ญเพียรสั่งสมบุญญาบารมีไว้ทุกภพทุกชาติ มันก็จะเป๋นปัจจัยสังขยตนะตั๋วปรุงแต่ง ทำหื้อเฮานั้นได้เกิดมาอยู่บนโลกใบนี้ ได้สั่งสม ได้ปรารถนาเถิงมรรคผลนิพพานในอนาคตกาล เพราะว่าส่วนใหญ่ผู้คนเฮานั้นเวียนว่ายต๋ายเกิดอยู่วังวนในโลกนี้ตลอด บางครั้งบางคราวก็เป๋นเตวดา บางครั้งบางคราวก็เป๋นเดรัจฉาน บางครั้งบางคราวก็เป๋นพรหม บางครั้งบางคราวก็เป๋นมนุษย์ มันมีหลากหลายต่างๆ นานา นั้นก็คือขึ้นอยู่แห่งคำว่า ก๋านกระทำของเฮานั้นเอง โยมป้อโยมแม่จะอู้ต่อก็เวลาคงจะบ่ค่อยเหลือ โยมป้อโยมแม่วันนี้ก็จะมาอู้จ๋าก็คงจะเอาไว้เพียงเต้าอี้เนาะ เวลามันเหลือน้อย เวลาตี้อยากจะอู้ก็มีนักหนาปาปั้น สรุปแล้วว่า ก๋านตี้แห่งคำว่าบุคคล ผู้เป๋นแห่งคำว่าพระอรหันต์ก็ต๋าม พระปัจเจกพุทธเจ้าก็ต๋าม พระสัมมาสัมพุทธเจ้าก็ต๋าม บุคคลเข้าสู่พระนิพพาน แต่ถ้าว่ายังมีชีวิตอยู่ เรียกว่าสังขารธรรม ก็คือสังขารร่างกายนั้นมีอยู่ ถามว่าเวทนามันเกิดขึ้นได้ทางด้านใดพ่อง ก็เกิดขึ้นได้ทางด้านก๋ายเต้าอั้น แต่ทางด้านจิตใจ๋นั้น บ่มีแห่งคำว่าความปรุงแต่ง สิ้นไปแล้วแห่งคำว่าอาสวะแห่งกิเลสต่างๆ นานา แต่ถ้าว่าบุคคลเฮายังมีแห่งคำว่าเป๋นปุถุชนคนธรรมดาอยู่ สิ่งเหล่านี้มันเป๋นสังขตธรรม มันยังมีจิตใจ๋แห่งคำว่าความปรุงแต่ง บางครั้งบางคราวเฮาจะสังเกตได้หันได้ว่า เฮาบ่ฮู้เท่าทันแห่งความเป๋นมนุษย์บนโลกใบนี้ ว่าเฮาประกอบอันนั้นอะหยังพ่อง ก็คือประกอบเข้ามาด้วยกั๋นธาตุทั้งสี่ แล้วก็มีประกอบกั๋นเข้ามาตี้คำว่ารูปและนาม ตี้ฮ้องว่ารูปธรรมนามธรรม รูปก็คือร่างกายตนตั๋วของเฮา ตลอดจ๋นเถิงสิ่งตี้เข้ามากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา ตลอดจ๋นเถิงเสียงอะหยังก็ต๋าม ตี้เข้ามากระทบ แล้วมันก็มีแห่งคำว่าสังขตธรรม ก็คือสิ่งตี้มีปัจจัยปรุงแต่ง จิตใจ๋ปรุงแต่ง ถ้าถูกอารมณ์ก็มีความสุข ถ้าบ่ถูกอารมณ์นั้นก็มีความทุกข์ แต่ถ้าว่าบางครั้งบางคราว อย่างเช่น เฮามีโรคภัยไข้เจ็บมาเบียดเบียน แต่ถ้าว่าทางด้านร่างกายของเฮาได้ฮับแห่งความโรคภัยไข้เจ็บเข้ามา แต่จิตใจ๋ของเฮานั้นยอมฮับสภาพแห่งความเป๋นจริงนั้นบ่ได้ มันก็จะปาหื้อจิตใจ๋ของเฮานั้นป่วยติดต๋ามไปตวย แต่ถ้าว่าร่างกายของเฮาป่วย แต่จิตใจ๋ของเฮาบ่ป่วย ยอมฮับสภาพแห่งความเป๋นจริงนั้นได้ มันก็จะปรับตั๋ว และก็จะสู้แห่งโรคภัยไข้เจ็บ บางครั้งบางคราว เฮาเป๋น 100 เฮาตี๋คืนได้สัก 80 เปอร์เซ็นต์ ก็ถือว่าเฮานั้นยังมีแห่งคำว่าโชคดีนั้นเกิดขึ้น แต่สิ่งตี้สำคัญ อย่าหื้อจิตของเฮานั้นป่วย ถ้าจิตของเฮาป่วยไปด้วยแห่งความเครียด นั้นก็คือแห่งกำว่ากิเลส บางครั้งบางคราวกิเลสก็คือโลภ โกรธ หลง อิจฉา ริษยา น้อยอกหมองใจ๋อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย เพราะบางครั้งบางคราว ถ้าผู้คนเฮานั้นบ่สามารถตี้จะฮู้เท่าทันแห่งกิเลส มันจะอาจมาเป๋นนายของเฮา ก็คือหมายถึงกำว่าอารมณ์ จิตใจ๋ของเฮานั้นจะเป๋นลูกน้องไปเสีย ก็หมายถึงว่าจิตใจ๋ของเฮานั้นขาดก๋านอบรม บ่มีสติปัญญาคอยดูแล และเฮาตกเป๋นทาสของอารมณ์ โยมป้อโยมแม่ แต่ถ้าว่าเฮาอบรมจิตใจ๋ของเฮานั้นหื้อมีสติปัญญา สติปัญญาของเฮานั้นจะเกิดก๋านฟัง เกิดจากก๋านประพฤติปฏิบัติภาวนา ก๋านตี้เฮาฟังมากๆ ถ้าเฮาเก็บเอามาคิดพิจารณาแต่ละอย่าง มันจะก่อหื้อเกิดแห่งความฮู้ ความฮู้ตั๋วนี้เรียกว่าปัญญา ศรัทธาญาติโยมตังหลาย เฮาฮู้แห่งความเป๋นไปของชีวิต มันก็หมายถึงกำว่า ถ้าเฮามีจิตใจ๋ของเฮามีสติปัญญา อย่างเช่น ก๋านปล่อยวางโดยความกึ๊ดว่า ได้พ่องเสียพ่อง สมใจ๋พ่องบ่สมใจ๋พ่อง และเฮาก็ถือว่ามันเป๋นธรรมดาของชีวิตของมนุษย์ เหมือนกับชีวิตของผู้คนเฮา จะหันได้ว่าธรรมชาติของผู้ชายและผู้หญิงมีความแตกต่างกั๋น ผู้หญิงนั้นเป๋นคนตี้มีความช่างเจรจา เป๋นคนตี้มีความละเอียด และเป๋นคนตี้จู้จี้ขี้บ่น นี่ก็คือธรรมชาติของผู้หญิง ธรรมชาติของผู้หญิงได้ยินอะหยังมา บางคนบ่สามารถตี้จะเก็บได้ ชอบไปนินทาเรื่องของคนอื่น แต่บ่เกยนินทาเรื่องของตั๋วเอง ธรรมชาติของผู้ชายเป๋นคนตี้เฮาจะหันได้ว่าบางครั้งบางคราว ก็เป๋นบุคคลตี้มีความกำว่าเจ้าอารมณ์ เอาตั๋วเองว่า และเป๋นสิ่งตี้จะหันได้ว่าผู้ชายเป๋นคนตี้บ่อู้มาก แต่อู้แต่ละครั้งมันมีความหนักหน่วง ธรรมชาติของผู้ชายบางครั้งบางคราวก็เป๋นสิ่งตี้จะหันได้ว่า เป๋นบุคคลผู้ใจ๊พละก๋ำลังตัดสินปัญหา แต่บ่เกยตี้จะใจ๊ปัญญาตัดสินปัญหา จะใจ๊พละก๋ำลังนั้นเป๋นส่วนใหญ่ นี่แหละเฮาก็จะหันได้ว่านี้ความเป๋นธรรมชาติของผู้คน ตี้จะลงลึกไป บางคนนั้นก็มีธรรมชาติเป๋นคนตระหนี่ถี่เหนียว บางคนนั้นก็เป๋นคนตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ บางคนนั้นก็ชอบเป๋นคนเจ้าขี้เจ้าแค้น เจ้าโกรธเจ้าหลง หลากหลายเรื่องราวต่างๆ นานา แต่บางครั้งบางคราว บางคนบ่ฮู้ว่าจะโลภไปยี่หยัง โลภไป ผ่อไป แท้ตี้จริงผู้คนเฮานั้นโลภไปค้ำสังขารของตั๋วเอง ก็ก่อหื้อเกิดแห่งโรคภัยไข้เจ็บ ติดต๋ามมาต๋อนสุดท้าย เฮาก็เสียค่าใจ๊จ่ายรักษาร่างกายสังขารของเฮานั้นเอง อะหยังก็ต๋าม โยมป้อโยมแม่ ต๋ามหลักของพุทธองค์บอกว่า หื้อเดินแห่งกำว่าพอประมาณ พอประมาณตั๋วเดียว เป๋นสิ่งตี้เฮาจะหันได้ว่า อะหยังมันมีมากๆ เกินไปก็บ่ดี บ่มีเสียเลยก็บ่ดี ขอหื้อมันมีพอประมาณ พอกิ๋น พออยู่ พอใจ๊ พอจ่าย และมันก็มีความสุข แต่ถ้าว่าอะหยังมากเกินไป อย่างเช่น เฮาตุ้ยเกินไป ก็โรคภัยไข้เจ็บมาเบียดเบียน เฮาผอมเกินไป ก็เป๋นโรคขาดสารอาหาร ถ้าเป๋นทรัพย์สินสมบัติ มีมรดกใหญ่โต มีตี้หลายตี้ มีเป๋นร้อยไร่ พันไร่ แล้วจะหันได้ว่า ต๋อนสุดท้ายเฮาก็บ่ได้เอาไปตวย บางครั้งบางคราวเฮาหวง เฮาบ่ได้แบ่งหื้อทายาท หรือว่าทายาทบ่มี ต๋อนสุดท้ายเฮาก็จะหันได้ว่า บางครั้งบางคราวมีก๋านหวง สิ่งตี้สมบัตินั้นเกิดขึ้น ต๋ายไปแล้วเกิดก๋ายเป๋นงูเป๋นเปรต เฝ้ายังตี้หนตางของตั๋วเอง นั้นมันก็มี นี่ก็คืออำนาจของกำว่าโมหะ แห่งความว่าความหลงนั่นเอง เอาละโยมป้อโยมแม่ อู้ไปฟังไปก็ง่วนไปเนาะ กันเหลือเวลาจะบ่เหลืออู้เหลือจ๋าสักอย่างเนาะ เนี่ย อู้พอประมาณ เอาละโยมป้อโยมแม่ ต๋อนนี้ก็โทรเข้ามาได้เด้อ 063-163-9950 ขอเป๋นก๋ำลังใจ๋หื้อกับโยมป้อโยมแม่ผู้ฮับฟังทุกท่านตี้ติดต๋ามเนาะ เจริญพรแม่ศรีพันธ์ ไหว้สาเจ้า แม่เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์เน่อ เจ้า บุญรักษา แม่ฟังอยู่ เจ้า เมื่อคืนนี้แม่ก็ได้ยินแล้ว แม่ก็ฟัง แม่ก็ว่า เออ เดี๋ยวก่อน เออ พอดีมันมีคนโทรเข้ามา แม่ก็เลยบ่ได้คุยกับอันพระอาจ๋ารย์สักกำ เจ้า เป๋นหยังแม่เนาะ แม่สุขสบายดีเนาะ เจ้า แล้วเมื่อเดือนนี้เป๋นใดพ่อง อาจ๋ารย์สบายดีขึ้นแล้วก่อ สบายดี สบายดีเจ้า ดีละ ปกติแล้วเนาะ บ่เป๋นหยังแล้วเนาะค่ะ เจ้า เป๋นพระครูอยู่แม่ แม่นละ เป๋นพระครูอยู่ มันบ่เจ็บป่วยหยังแล้วเนาะค่ะ เจ้า แล้วเป๋นตุ๊กหลวงอยู่แม่ เจ้า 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 แล้วอัน เดี๋ยวก่อน แม่ขอถามพระอาจ๋ารย์หน่อย ว่า วัดป่าเกร็ดเนี่ย มันอยู่ตางไหน มันไปตางใดอะ พระอาจ๋ารย์ แถวหน้ามอแม่โจ้เพ่ สันทรายภาคตะวันตกเนี่ย โอ้โห อยู่หน้ามอแม่โจ้ปู๊นก่อน เจ้า เจ้า ถ้าบุญแม่หนัก บุญแม่ถึง แม่ต้องไปหาได้ แม่ต้องไปได้เจ้า เจ้า อนุโมทนา ไว้ เจ้า แม่ขอโอกาสแหมหน้อย ถ้าอย่างใดแล้วแม่จะอัน ไปแอ่วหาพระอาจ๋ารย์ตี้วัดเน่อเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า อ้าว หลวงพ่อกฤษเนาะ โทรหื้อกำลังใจ๋ เจริญพร นมัสการครับ อ้าว อาจ๋ารย์ หลวงพ่อ ไหว้สาครับ หลวงพ่อ โอ้ย บางวันก็เป็นผมนะอาจ๋ารย์นะ เป็นผมนี่ค่อยยังชั่ว เป็นอย่างอื่นก็ไม่ไหวอะ ไม่ต้องเอาอะไรแล้วอาจ๋ารย์ พูดไปเล่นตลกหัวอกฮาไปบ้าง เออ นิพพานเลย ยุ่งยากเหลือเกิน โลกมนุษย์เนี่ย โลกทุกอย่างก็ยุ่งยาก เกิดมาทำไมหนอ โลกรอเรือ ไม่ รอลิงไม่เป็นไร ไอ้โลกรอเรือเนี่ยตัวร้ายกาจเนี่ยอาจ๋ารย์เนอะ เออ เออ โลกรอลิง โลกธรรมชาติมันเป็นของเขาเอง จ้ะ ไอ้โลกรอเรือนี่ไม่เข้าท่า ไม่เข้าสแลปแก๊ปเลย แต่เราก็ไม่พ้นเนาะ ผมช่วยอาจ๋ารย์หน่อยนะ จะได้หมดเวลาโวยๆ หน่อย จ้า บุญรักษาจ้า ไหว้สาครับ นมัสการครับ ไหว้สาครับ อ้าว โทรเข้ามาได้เด้อ 063-163-9950 เจริญพร เจ้า ไหว้สาเจ้า โยมฟังอยู่ แม่ โยมฟังพระครูอยู่ เจ้า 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 ฟังแล้วเป๋นจาใดบ้างแม่ เมืองฝางควันนักก่อแม่ อะหยังก่อ เมืองฝางหมอกควันนักก่อ อ๋อ หมอกควัน มีอยู่เจ้า มีพ่องอยู่ อ๋อ เจ้า แต่บ่เถิงกับนัก ลำปางเก่า โอ้ เจ้า เจ้า ดีก่ะ ดีก่ะ ตี้วัดของต้านมีนักก่อ โอ้ นักเป๋นบางวันเนาะ ก็ยังมืดมัว เจ้า บ่ได้ เจ้า หัน ตี้นี่ก็เหมือนกั๋น บ่าเดี่ยวนี้ก็มัวอุ้งจุ้งเนี่ย เจ้า หันตะวันสีแดง แดดก็ยังมีอยู่ แต่มัวอยู่ หันตะวันสีแดงนี่เต้งมดส้มให้จะออกแล้วก้าหา โมโหเน่อเจ้า เจ้า แล้วเจ้าบ่เกยได้ไปหา เจ้า เจ้า บุญรักษาเด้อ เจ้า ไหว้สาเจ้า เจ้า อนุโมทนาตางเฟซบุ๊กเนาะ เกือบลืมไป มีคุณโยมสมศักดิ์เนาะ ตี้ฮับฟังอยู่ สาธุอนุโมทนาเด้อ 063-163-9950 เจ จริญพรแม่วลี สวัสดีค่ะอาจารย์ จ้า วันนี้ฟังไม่ค่อยรู้เรื่องเลยอาจารย์ ก็แม่ไม่ตั้งจิต ทำไปทำมาก็เลยฟังอาจารย์ไม่ค่อยรู้เรื่องเลย อาจารย์ เมื่อคืนอาจารย์บอกวันที่เท่าไหร่ 20 เอ้ย ไม่ใช่ 12 หรือ 22 22 อ่ะ ฮะ 12 เหรอจ๊ะ อะไรอ่ะ เอา ถามว่าอาจารย์ว่าจะไปหาหมอวันที่เท่าไหร่ อ๋อ วันอังคารหน้าเนี่ยจ้ะ วันอังคาร อังคารวันที่เท่าไหร่จ๊ะ อาจารย์ เมื่อคืนอาจารย์บอกวันที่ 12 หรือ 22 อ่ะ ไม่รู้นะโยมแม่ วันอังคาร วันอังคารหน้าเหรอจ๊ะ จ้ะ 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 อ๋อ 28 ใช่ไหมจ๊ะ หรือวันที่ 7 เออ ปัน โอ้ มาถามศุกร์ตองหกนี่บ่ได้ละ โอ้ 24 จ้ะ วันศุกร์ จ้ะ รบกวนอาจารย์ 25 สวัสดีจ้ะ 26 27 28 28 จ้ะ จ้ะ จ้า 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 บุญรักษา จ้า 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 บุญรักษา 0631639950 เจริญพร เจ้า กราบสาธุเจ้า กราบนมัสการเจ้า เจ้า ฟัง อยู่เจ้า แม่อยู่ตี้ไหนก่อ แม่อยู่สันก๋ำแปงเจ้า เจ้า แม่สันก๋ำแปงเนาะ ฟังกู้แลงเลยเจ้า โอ้ ดีกะ ดีกะ อนุโมทนา เจ้า ตวยเด้อ เจ้า มีคติดีเจ้า เจ้า ฟังแล้วเป๋นจาใดพ่องฮะ ก็ดีเจ้า จะจ๋ำเอาไปปฏิบัติเจ้า วันนี้ตุ๊เจ้าอู้เรื่องอะหยังฮะ อ่ะ สักหน่อย จ๋ำบ่ได้แล้วเจ้า จ๋ำตังหลังนี่จ๋ำยากเจ้า เออ จ๋ำ จ้ะ จ้ะ บ่ค่อยได้ แต่ถ้าฟังหั้นก็พอจะจ๋ำได้อยู่เจ้า เออ เนี่ย ฟังว่าตุ๊เจ้าอู้เรื่องอะหยังฮะ อีกอะ เรื่องโพชฌงค์เนาะ เจ้า แล้วก็เรื่องสังคตธรรม อสังคตธรรม อ๋อ เจ้า อ๋อ เจ้า เจ้า บุญรักษาแล้วแม่เด้อ อนุโมทนาเจ้า 0631639950 ระวังตวยเด้อ ตุ๊เจ้าลองผ่อถามสัญญาความทรงจ๋ำของโยมป้อโยมแม่เนาะ ว่า โอ้ เป๋นจาใดพ่อง จ๋ำได้ จ๋ำได้สักน้อยก็ยังดี โยมป้อโยมแม่ อันนี้ตี้ตุ๊เจ้าถามไปก็เพื่อก๋านฝึกแห่งกำว่าสัญญาหรือว่าความทรงจ๋ำ โยมป้อโยมแม่ ว่าศีลจ๋ำของเฮานั้นเป๋นอย่างใดเนาะ 0631639950 0631639950 เอา ป้อหนานโทรเข้ามาได้เด้อ ได้สนทนา หื้อมันกระจ่าง ชัดเจนไปแหมเนาะ 0631639950 เจริญพรป้อหนาน ครับ ขอกราบแทบใต้ไหว้สาในเมตตาธรรมต้านพระคุณเจ้า ด้วยความเคารพอย่างยิ่งครับ ต้านพระคุณเจ้า เจ้า วันนี้ก็ได้ฟังน้ำฟังธรรมจากต้านพระคุณเจ้า โอ้ ก็ได้ความกระจ่างแจ้ง ได้ปีติ ได้ปราโมทย์ จิตใจ๋ผ่องใสครับต้านเจ้า เจ้า ต้านพระคุณเจ้า พระนาคเสนนี่เปิ้นใค่จะเก่งพระอภิธรรมเนาะต้านเจ้าเนาะ แนวตอบแก้ปัญหาของพญามิลินทะ ส่วนมากจะเน้นไปตางจิตเจตสิกอภิธรรมเป๋นส่วนใหญ่เนาะต้านเจ้าเนาะ แม่น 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 โอ้ ก็อู้เถิงอรหันตาตี้เป๋นเลิศ เอตทัคคะในด้านต่างๆ ตี้พระพุทธเจ้าได้ยกย่องนั้น แต่ละต๋นละองค์เปิ้นก็มีอัตลักษณ์ส่วนตั๋วเปิ้นเนาะต้านเจ้าเนาะ แต่ละต๋น แต่ละต๋นตี้ได้ฮับก๋านยกย่องว่าเลิศในตางนั้น ในตางนั้น เปิ้นก็จะเป๋นเอกลักษณ์เฉพาะต๋นเนาะต้านเจ้าเนาะ ก็คงจะแม่นนะป้อหนาน เพราะว่าเฮาผ่อผู้คน มนุษย์ของผู้คนเฮา จะแล้วว่าใผพ่องตี้จะเก่งไปเสียทุกเรื่องก็คงเป๋นไปได้ยาก โอ้ แต๊เลยต้านพระคุณเจ้า ต้านพระคุณเจ้านี่ อันนี้ถูกต้องแต๊ๆ เจ้า บางอย่างเปิ้นเยียะอย่างเฮาก็บ่ได้ บางอย่างเฮาเยียะอย่างเปิ้นก็บ่ได้ คนเหมือนคน แต่มันจ้างบ่เหมือนกั๋น ท่านพระคุณเจ้า แม่นเจ้า อย่างท่านพระคุณเจ้าได้อธิบายเทศนาบรรหารไปตะกี้ แม่ญิงกับป้อจายมันมีความแตกต่างกั๋น แต่ละอย่างนะมันมีอัตลักษณ์ส่วนตั๋ว ความละเอียดนะ เฮามันตึงบ่เต้าแม่ญิง ท่านพระคุณเจ้า ทำเมื่อมันแล้วแล้วเรียบๆ เรียบๆ ไปเหีย แต่แม่ญิงเปิ้นมีความละเอียด แต่ว่าก๋ำลังของเปิ้น ยกหนักยกอย่างนี้ เปิ้นสู้เฮาบ่ได้ สู้ป้อจายบ่ได้ ป้อจายก๋ำลังมันหนัก ท่านเจ้า แม่น แต่ว่าอู้เถิงกำอู้กำจ๋า เปิ้นก็ว่ามัน นี่นะฮะ เสียงอันใดก็ตึงบ่ม่วนเต้าเสียงแม่ญิง แม่ญิงเปิ้นก็ว่า โอ้ เสียงอันไพเราะจับใจ๋ เสียงหยังก็ตึงบ่เต้าเสียงป้อจาย แต่เฮาฟังของเปิ้น เฮาก็ว่าเปิ้น โอ้ เสียงหยังมาอู้ม่วนจ๋าหวาน เหมือนจะกิ๋นกับข้าวได้เนาะ อย่างกับหลานของพระจักกุบาล พระจักกุบาลเถระ อ๋อ จ๋ำได้ท่านเจ้า ท่านเจ้าเพิ่มเติมเลยครับ แล้วก็ตี้น้องเปิ้นหื้อลูกเปิ้นไปบวช หลานบวช แล้วก็ไปส่ง เปิ้นฮ้องว่าตุ๊ลุงอี้เนาะ เฮาอู้กั๋นบ้านๆ นี่นะ ครับ พอมันผ่านดงผ่านป่า บังเอิญหลานของเปิ้นนี่มาบวชเพียงแค่ก๋าย แต่จิตใจ๋บ่ได้บวช บังเอิญไปได้เสียง ฟังเสียงแม่ญิงฮ้องเพลงเอาหลัว ไปหลงเสียงแม่ญิง เออ ปิ๊กมา เป๋นว่า ผมไปส่งตุ๊ลุงบ่ได้แล้วครับ เยียะอะ บัดนี้ตี้ผมได้เสียพรหมจรรย์หื้อกับละอ่อนแม่ญิงคนนี้อะ เออ พระจักกุบาลก็บอกว่า เออ เจ้าเป๋นคนถ่อยละ เป๋นคนตี้ไปตางเรื่องบ้านเรื่องจองนักละ โอ้ โยมป้อโยมแม่ หมดเวลาละ เอาไว้วันพูกก่อนเด้อ บุญรักษาเด้อเจ้า